హాయ్ హలో అందరూ ఎలా ఉన్నారు? నేను మీ చిన్ని. ఇప్పుడు మొన్న బ్యాండ్ రివ్యూ చూద్దామండి. ఇవి చాలా అంత వైట్గా లేవు, కొంచెం ఇలా క్రీమ్ కలర్, కొంచెం గ్రేయిష్ లైట్గా అలా ఎల్లోయిష్ కలర్ అలా వచ్చాయి. కొంచెం లావుగా ఉన్నాయి, చూసారా? వాటర్లో వేసి చూద్దామా? రెడ్ స్లేట్ పెన్సిల్స్ అండి. వాటర్లో వేయగానే చూసారా రెడ్ కలర్లో అయిపోయాయి. ఎర్తీగా ఉన్నాయి, స్మెల్ ఎర్తీగానే అనిపిస్తుంది. టేస్ట్ చేసి చూద్దాం ఎలా ఉంటుందో. చాలా బాగుంది, సాఫ్ట్గా అయిపోయాయి. చాలా రుచిగా, చాలా బాగుంది. థ్యాంక్ యూ ఆల్.